아이돌이죠. 정동원님 무대 위로 올라와 주시기 바라겠습니다. 자, 우리 마포 순환열차 버스의 첫 시동을 걸기 위해서 우리 6분이 무대 위로 올라와 주셨습니다. 예. 아까 전화구청장이 나왔을 때 이렇게 환호성이 나왔으면 더 좋았을 텐데요. 너무 감사드리고, 자, 이제 제가 우리 제막식 설명을 조금 드리겠습니다. 잠시 후에 우리 스크린에 터치 버튼이 보일 겁니다. 그러면은 스크린에 터치 버튼이 나오면 우리 제 안내에 따라서 그 버튼을 딱 눌러주시면 되겠습니다. 우리 박강수 구청장님께서 열차버스 외치면 여러분들이 다 같이 출발해 주시고요. 그때 나머지 6분은 같이 터치 스크린 터치. 그러면은 네, 시작되는 겁니다. 이해되셨죠? 연습을 한번 해봐야 될까요? 그냥 바로 갈까요? 네, 리허설 없이 바로 가도록 하겠습니다. 자, 우리 마포를 상징하는 6분과 함께 제막식 시작하도록 하겠습니다. 구청장님, 열차버스 외쳐주시면 여러분들 출발하겠습니다. 자, 터치 스크린이 보이실 겁니다. 그렇죠. 우리 아이 눈높이에 맞춰서 조금 더 낮춰서 네, 잘 스크린이 설치가 됐고요. 자, 구청장님 그러면 힘차게 외쳐주세요. 다시요. 힘차게 외쳐주세요. 마포 순환 열차 버스 출발! 여러분들 다시 한번 큰 박수 부탁드리겠습니다. 마포 순환열차 버스가 기적을 울리면서 연기를 부으며 정말 우리 어른들에게는 그 마포 정점의 추억을, 또 아이들에게는 정말 신기하고 귀여운 네, 열차 버스를 네, 여러분들께 선보이고 있습니다. 자, 기념사진 촬영하도록 하겠습니다. 우리 무대 앞쪽으로 이렇게 조금 나오셔서 네, 함께 촬영하도록 하겠습니다. 자, 우리 6분 네, 피켓 예쁘게 드시고 기념사진 촬영하겠습니다. 가운데 카메라 보시고요. 하나, 둘, 셋. 자, 우리 한 손은 이렇게 드시고 한 손 하트. 네, 우리 하트도 좋아하셔가지고 하트 같이 하겠습니다. 네, 하나, 둘, 셋. 자, 감사합니다. 우리 정동원님을 제외한 우리 5분은 아래로 이제 네, 내려가 주시면 되겠고요. 아, 기념사진 촬영. 저희 기념사진 촬영 한 번만 더 하겠습니다. 네, 저희 아까 오셨던 우리 내빈 여러분들, 소개해드린 내빈 여러분들 다 무대 위로 모셔서 기념사진 촬영하도록 하겠습니다. 네, 여러분들 뭐 아시겠지만 남는 건 사진과 영상밖에 없습니다. 그리고 혹시나 오늘의 행사 그리고 뒤에 나오는 우리 정동원님의 무대 다시 보고 싶으신 분들은 우리 유튜브 공식 우리 마포 유튜브입니다. 마이마포 들어가시면 지금 생중계되고 있고요. 또 나중에 그 영상을 다시 또 찾아보실 수도 있으니까 구독과 좋아요로 또 우리 마포구 공식 유튜브 마이마포에 힘을 주시면 또 감사하겠습니다. 자, 천천히 네, 자리 천천히 잡으셔도 괜찮습니다. 네. 그만큼 또 여러분들은 네, 한 분의 얼굴을 조금이라도 오래 볼 수 있으니까요. 그렇죠? 네, 우리 네, 앞쪽으로 자리해 주시고 네, 그 사이사이에 얼굴 보이게 네, 아, 내가 조금 네, 하늘에서부터 이 키가 조금 네, 크다 하시는 분들은 앞쪽으로 좀 와주시고 네, 우리 결혼식 그 뒤에 사진 찍을 때처럼 얼굴 사이사이에 조금 넣어주시면 감사하겠습니다. 네, 본인의 얼굴이 네, 저 카메라를 바라볼 수 있도록 되셨나요? 기념사진 촬영하도록 하겠습니다. 우리 네, 얼굴 잘 보이게. 자, 2번 찍겠습니다. 하나, 둘, 셋. 자, 포즈 자유롭게 따르게 한번 해주시고,
자, 하나. 예, 흔들면 예, 안 됩니다. 흔들면 안 됩니다. 영상이 아니에요. 사진입니다. 자, 감사합니다. 하나, 둘, 셋. 너무 감사합니다. 네, 정말 이 새해 연휴 첫날부터 많은 분들이 함께 해주셔서 너무 감사드리고, 네. 자, 그러면 이제 여러분들이 기다리시던 그분의 축하 무대를 청해보도록 하겠습니다. 네, 트로트계의 아이돌 마포구가 나온 최고의 스타! 조금만 더 빨리 내려오시면 안 됩니까? 많은 분들이 기다리고 있습니다. 여러분들이 너무나 좋아하시는 정동훈님의 무대입니다. 세상에 태어나서 맨 처음 당신을 알고 말았죠. 말없이 흐르던 눈물을 난 감출 수가 없었네. 창문에 부딪히는 빗방울을 하나 둘 세고 있었죠. 다같이 늦어도 그날까지 약속만을 남겨둔 채로 밤이 지나고 새벽 먼 길을 떠나갈 사람이여. 부서지는 모래성이 쌓으며 또 쌓으며 인형을 가슴에 안고 나는 기다릴래도. 우주청정원 날씨 챙겨 와주셔서 감사합니다. 자, 다같이 늦어도 그날까지 약속만을 남겨둔 채로 밤이 지나고 새벽 먼 길을 떠나갈 사람이여. 부서지는 모래성이 쌓으며 또 쌓으며 인형을 가슴에 안고 나는 기다릴래요. 인형을 가슴에 안고 나는 기다릴래요. 감사합니다. 잘생겼다. 네, 감사합니다. 잘생겼다. 여러분 인사 한번 더 드리겠습니다. 안녕하세요. 저는
가수 정동원입니다. 반갑습니다. 네. 또 오늘 이렇게 레드로드, 제가 또 자주 오는 홍대에서 이렇게 또 무대를 다서게 되네요. 제가 또 오늘 좀 뭔가 기분이 오묘하게 이상하더라고요. 집 앞에서 공연을 하니까. 또 팬분들도 또 저희 집 근처에서 이렇게 공연하게 돼서 또 제가 자주 오는 이 홍대에서 만나 뵙게 됐는데, 홍대 오시니까 어떠신가요? 네, 원래 주말에 홍대 사람이 되게 많거든요. 근데 오늘 또 우주총동원도 이렇게 많이 와주셔서 오늘 더 재밌게 신나게 공연을 잘 할 수 있을 것 같습니다. 다시 한번 추운데 와주셔서 너무 감사합니다. 우주총동원. 네. 제가 물을 마실 건데요, 이거를 짧게 마실게요. 그러니까 길게는 안 해주셔도 됩니다. 한 번만 드릴게요. 이게 제가, 여러분 이상하게 생각하실까봐 제가 설명을 해드릴게요. 이게 제가 행사를 하면 이제 물을 마실 때마다 저희 팬분들께서 이렇게 외쳐주시는데, 잘생겼다 정동원을 또 오늘은 조금 사람이 너무 많아서 조금 부끄러워요. 네, 그래서 한 번만 들었는데 다음에 제가 물 마실 때 여러분도 같이 해주세요. 네, 오늘만 해주시면 됩니다. 네. 자, 다음 곡을 소개를 해드릴 텐데요. 다음 곡은 신곡이거든요. 네, 제가 시상식 무대에서 한 번 또 라이브를 하고, 한 번도 제가 라이브 한 적이 없거든요. 이 노래는 얼마 전에 나온 저의 신곡 고리라는 곡인데, 다음 곡 고리 그러면 한번 들려드려도 괜찮을까요? 네, 그 모니터 스피커에 제 목소리 조금만 더 올려주세요. 네, 그러면 얼마 전에 나온 따끈따끈한 신곡 고리 들려드리도록 하겠습니다. 가슴에 흐르는 눈물로 닦을 수 없는 그 이름, 수천 번 수만 번 돌아서도 당신은 나의 그림자. 미워하면 왜 미안해지고, 멀어지면 왜 그리워지나. 무거워 내려놓고 싶은 짐, 왜 또 당신 날 살게 하나요? 우리가 만나 운명인가요? 운명이라 만난 건가요? 아픔이 정녕 사랑인가요? 사랑이 아픔인가요? 간절할수록 외로워지고, 외로울수록 간절해지는 텅 빈 내 마음, 당신 아니면 아무도 채워줄 수 없어요. 우리가 만나
가는 곡 들려드렸습니다. 어떠셨나요? 네. 얼마 전에 나온 신곡이니까 많이 사랑해주시면 감사하겠습니다. 네. 제가 엊그젠가 그 합정에서부터 청담까지 제가 자전거를 타고 13km를 달렸어요. 근데 저는 이제 아침에 일어나서 이제 바깥 공기 쐬니까 날이 많이 따뜻해졌다고 생각을 했거든요. 근데 아직 엄청 춥더라고요, 저녁 되니까. 그래서 이게 되게 심하니까, 날씨가 일교차도 심하고 하니까 여러분 지금 따뜻해졌다고 옷 얇게 입고 다니시고 하면 제가 지금 감기가 걸렸거든요. 여러분 감기 걸리지 않게 항상 옷 따뜻하게 입으시고, 날 따뜻해진 것 같아도 아직 많이 추우니까요, 감기 조심하셔야 됩니다. 아시겠죠? 네. 노래는 괜찮았나요? 제가 감기 걸려서 되게 걱정을 많이 했거든요. 잘했어요. 네, 괜찮다면 그래도 다행이네요. 네. 자, 이제 물을 한번 또 마실 건데요. 저희 팬분들 하시는 거 따라서 여기 계신 우리 관객 여러분 같이 좀 해주시면 감사할 것 같아요. 네, 마실게요. 잘생겼다 정동원. 감사합니다. 네. 앞에 분들이 안 하시네요. 예. 여러분이 뻘쭘하지 않게 더 크게 해주세요. 좀 이따가. 네. 제가 또 마포 구민으로서, 마포에 살고 있는 사람으로서 오늘 이 행사에 이렇게 참석할 수 있어서 다시 한번 여기 관계자 여러분 다시 한번 불러주셔서 너무 감사하고요. 마포 되게 좋은 동네입니다. 네, 사람 살기 좋은 동네니까 마포로 많이 와주세요. 네. 네. 다음 곡으로는 이제 초반에는 느리다가 이제 조금 빠른 템포에 여러분이 박수 치시고 또 제가 마이크를 넘겼을 때 소리를 질러주시면서 즐길 수 있는 그런 곡을 준비를 했거든요. 다음 곡 사랑은 눈물의 씨앗 들려드리도록 하겠습니다. 사랑이 뭐냐고 물으신다면 눈물의 씨앗이라고 말하겠어요. 먼 날 당신이 나를 버리진 않겠지요. 서로가 헤어지면 모두가 괴로워서 울 테니까요. 같이 박수! 이별이 뭐냐고 물으신다면 눈물의 씨앗이라고 대답할 테요. 먼 날 당신이 나를 버리진 않겠지요.
우주총동원 분들도 그렇고 또 여기 계신 많은 관객분들 또 소리도 잘 질러주셔서 너무 좋습니다. 역시 콧물이 나네요. 저 이제 물을 좀 길게 마실게요. 그 소리가 좀 오래 듣고 싶네요. 예. 앞에 분들도 해주기 시작하셨어요. 네, 감사합니다. 네. 제가 여러분께 또 우리 우주총동원한테 굉장히 작년에 활동을 활발하게 많이 못했기 때문에 이번 연도에 이제 큰 선물을 제가 준비하겠다고 얘기를 했었는데 얼마 전에 보셨죠, 기사? 네. 제가 또 3월에 또 정규 앨범이 오랜만에 나오거든요. 3월에 나올 정규 앨범 아직 나오진 않았지만 지금 밤낮 거 없이 저희 직원분들과 또 모든 관계자분들께서 저 포함 정말 열심히 준비를 하고 있거든요. 그래서 3월에 나올 정규 앨범 많이 기대해 주시면 감사할 것 같고요. 또 제가 또 정규 앨범 나오고 나서 또 전국 투어 콘서트까지 이번 연도에 하게 되었습니다. 그래서 여러분 제 콘서트도 많이 찾아와 주시고 또 관심 가져주시면 감사하겠습니다. 네. 자, 아쉽게도 이제 다음 곡이 마지막 곡이에요. 그래서 이제 또 인사를 드려야 될 것 같은데 요즘 또 그 인스타 릴스에 되게 많이 뜨더라고요. 그 박진영 선배님과 했던 이지러버. 그래서 여기 아마 홍대에 계신 그 제 팬분이 아니신 분들도 아마 아실 것 같아요. 그래서 짧게 한번 제가 부르고 싶어가지고 살짝 불러보도록 하겠습니다. 이미 걸려든 거야 나는 그녀의 마법에 믿을 수 없어 이 예쁜 미소로 그 많은 남자 울리고 다녔고 지금 나에게 반한 그 눈빛도 다음 남자에게 반할 때까지겠지 Will you make me call like an easy lover. 이지러버 저의 곡은 아니지만 또 제가 또 릴스에서 또 많이 사랑을 해주시더라고요. 그래서 정동원 이지러버 제가 부른 거 그 유튜브에 있으니까 많이 봐주시고 사랑해주시면 감사하겠습니다. 이거 조금 제가 이게 제 친구들도 그렇고 또 주변에서 이거를 정말 많이 저한테 보내주시면서 너무 잘 봤다 이렇게 말씀 많이 해주셔서 되게 좀 이렇게 자랑을 많이 하고 다닙니다. 네. 네, 감사합니다. 자, 그러면 이제 저는 인사를 드리면서 마지막 곡 때 들려드리면서 인사드리도록 하겠습니다. 지금까지 가수 정동원이었습니다. 다시 한번 와주셔서 감사합니다. 박수! 낮춰야 할 때는 낮춰야 하고 물러나야 때는 물러나야지 오르면 끝이 있듯이 내게 올 때도 끝이 있다네. 막막한 하루하루 힘들다면 하늘 한 번 보고 힘껏 소리쳐 기회는 누구에게 다가오는 것 내게도 그럴 때가 올 거야. 이왕이면 웃고 살면 행복해지고 기왕이면 웃고 살면 즐거워지고 영원히 힘들 것만 같았던 지난 일들도 돌아보면 추억 되겠지. 지나간다 지금 이 순간 때가 되면 돌아보면 웃는 날 온다. 오늘
펴고 가족 사진 보며 힘을 내야지. 와우 와우 다 같이. 막막한 하루하루 힘들다면 하늘 한번 보고 힘껏 소리쳐. 기회는 누구에게 다가오는 것, 내게도 그럴 때가 올 거야. 기왕이면 웃고 살면 행복해지고, 기왕이면 웃고 살면 즐거워지고, 영원히 힘들 것만 같았던 지난 일들도 돌아보면 추억 되겠지. 지나간다 지나간다 지금 이 순간, 때가 되면 돌아보면 웃는 날 온다. 오늘도 힘차게 어깨를 펴고 가족 사진 보며 힘을 내야지. 지나간다 지나간다 지금 이 순간, 때가 되면 돌아보면 웃는 날 온다. 오늘도 힘차게 어깨를 펴고 가족 사진 보며 힘을 내야지. 와우 와우 다 같이. 소리 질러. 지금 이 순간, 때가 되면 돌아보면 웃는 날 온다. 오늘도 힘차게 어깨를 펴고 가족 사진 보며 힘을 내야지. 감사합니다. 가수 정동원이었습니다. 좋은 시간 보내세요. 네. 기호강, 누도강 시켜주신 우리 정동원님께 다시 한번 큰 박수 부탁드리겠습니다.